목을 많이 쓰거나 목이 약한 사람들이 많잖아요. 근데 저는 이제 목 아프라면 걱정을 덜었어요. 목아포는 홍삼 베이스에 목에 좋은 모가, 도라지, 배, 생강, 대추, 벌꿀을 넣었대요. 홍삼 베이스라서 그런지 첫 맛은 좀 쓴 듯하면서 건강한 맛이 나고요. 마지막은 되게 달달한 맛이 나요. 아이들도 되게 좋아할 것 같은 맛? 전 너무 맛있어요. 목아포는 믿을 수 있는 햇섭 인증시설에서 생산되었어요. 목아포 패키지에는 소중한 사람들에게 마음을 전할 수 있는 네모칸도 있어요. 건강을 한 포에 담은 목아포로 감사의 마음을 전하세요. 목아포